บ่แล้วดอกพี่น้อง คลิปนี้จะยาวแหน่จักหน่อยเด้อจ้า ทนฟังแหน่เด้อจ้า ตื่นยามมื้อเช้าขึ้นมาก็คือเก่านั่นล่ะจ้าพี่น้อง มื้อนี้เป็นวันเกิดของแม่ย่าวัยรุ่น 80 เมนูแรกที่จะขึ้นมาเฮ็ดก็คือต้มซุปสาหร่ายจ้าพี่น้องคะ เป็นเมนูประจำวันเกิดของคนเกาหลีเนาะจ้าพี่น้อง ก็สิมาแช่อันสาหร่ายไว้เลยจ้า มื้อนี้มีหมูอยู่ในตู้ก็เลยจะใส่หมูแทนจ้า เพราะว่าลิสาบ่กินเนื้อ จั่งใดจั่งใดเฮ็ดแล้วก็ได้กินนำเพิ่นคือเก่าหั้นล่ะจ้า ก็เลยต้องใส่หมู เพราะว่าเฮาบ่กินเนื้อน่ะเนาะจ้าพี่น้อง ก็มาเตรียมเครื่องเตรียมอุปกรณ์อิหยังแบบนี้เลย หลังจากที่สาหร่ายเฮาอืดขึ้นโตแล้ว เฮ็ดเตรียมเครื่องอิหยังแล้วเรียบร้อย เฮาก็จะเอาหมูมาผัดกับน้ำมันงากับกระเทียมเนาะจ้าพี่น้อง ใส่กระเทียมสับลงไปนิดนึงเนาะจ้า ให้มันหอมเนาะจ้า ผัดหมูผัดหยังแล้ว แล้วก็ต้องเอาสาหร่ายลงมาผัดพร้อมกัน สูตรไผสูตรมัน แล้วแต่ไผมักไผมักมันเนาะจ้าพี่น้อง แต่ว่าลิสาน่ะ ส่วนมากจะเฮ็ดแบบนี้จ้าพี่น้อง คั่วหมูให้สุก อิหยังให้สุกแล้วเรียบร้อย แล้วก็จะเอาสาหร่ายลงไปจ้า เมนูนี้แม่ย่ากะ จักสิว่าจั่งใด ตอนข้อยมาฮอดใหม่ๆ ลาวก็เฮ็ดกินแล้วจ้า แต่ว่ามื้อนี้เป็นวันเกิด อ้ายตี๋บอกว่า ต้มซุปสาหร่ายแหน่เด้อเธอ แล้วก็ยำวุ้นเส้นเกาหลีแหน่เด้อ พี่น้องเอ้ย ข้อยจะบอกว่าข้อยไปตลาดไปมาดมื้อวานนี้ ข้อยก็ลืมซื้อแนวมาเฮ็ดยำวุ้นเส้นเกาหลีเนาะจ้า ได้แต่แนวมาเฮ็ดสาลงสาหร่ายแบบนี้ล่ะ แล้วก็ได้เข้าของผลไม้อย่างอื่น ลืมคิดไปเลยจ้าว่าต้องเฮ็ดยำวุ้นเส้นเกาหลีนำ ก็เลยบ่ได้ซื้อมาเนาะจ้า หลังจากที่ข้อยเฮ็ดต้มซุปสาหร่ายแล้วเรียบร้อยอิหยังแล้ว เติมน้ำไปแบบนี้เลยนะจ้าพี่น้องค่ะ เพราะว่าบ่ต้องใส่น้ำหลาย ใส่น้ำพอประมาณเนาะจ้า เฮ็ดนั่นเฮ็ดนี่แล้วเรียบร้อย ก็มาเตรียมเลยจ้าพี่น้อง เตรียมกับคงกับข้าวไว้ถ้าให้แม่ย่าวัยรุ่น 80 กิน เพราะว่าลาวต้องกินข้าวประมาณ 7 โมง บ่เกิน 7 โมงครึ่งจ้าพี่น้อง ต้องเตรียมอิหยังให้ลาว จักสิว่าจั่งใดเนาะ ผู้เฒ่าเพิ่นต้องกินยา ก็ต้องหาต้องหยังให้เพิ่นนั่นล่ะ บางคนเนาะพี่น้อง มีหลายๆ คนนั่นล่ะ ถามว่าบ่เข้าใจสิ่งที่ลิสาเฮ็ด บ่เข้าใจสิ่งที่ลิสาทำ ว่าเป็นหยังจะต้องมาหมกมุ่นอยู่แต่กับผัวคนนี้ บ่เข้าใจว่าทำไมต้องมาหมกมุ่นอยู่แต่กับครอบครัวนี้เนาะจ้าพี่น้อง ซึ่งบางคนเขาเจ้าก็ว่าบ่เห็นอ้ายตี๋จะทรงฮักทรงหอม บ่เห็นอ้ายตี๋จะฮักอิหยังเลยเนาะจ้า ข้อยน่ะบ่รู้ดอกพี่น้องว่าเจ้าของน่ะต้องการอิหยัง แต่ข้อยอีโตนแม่ย่าจ้าพี่น้อง ไปไสมาไสบ่ได้ เฮ็ดหยังบ่ได้ ก็นี่ล่ะจ้าพี่น้อง ลาวบ่มีไผอีหลีจ้า ญาติพี่น้องคนเกาหลีก็คือเห็นนั่นล่ะ เขาเจ้าบ่ได้มาสนอกสนใจ เขาเจ้าบ่ได้มาเบิ่งแยงกันคือจั่งคนบ้านเฮาเนาะจ้าพี่น้อง เขาเจ้าอยู่ไผอยู่มันนั่นแหม แล้วแม่ย่าวัยรุ่น 80 ของเฮานี่ก็ ญาติพี่น้องก็บ่มาเบิ่งมาแยง อยู่เฮือนคนป่วยนอนอยู่แต่ในห้องในบ้านผู้เดียวนั่นน่ะจ้าพี่น้อง เวลาเจ็บไข้ได้ป่วยอิหยังมาก็ต้องซ่อยเหลือตัวเอง ลูกชายก็พอส่ำนั้นนั่นล่ะจ้าพี่น้อง ซึ่งอ้ายตี๋นี่ล่ะ ก็บ่ค่อยเบิ่งแม่ปานใด เบิ่งก็ส่ำผู้ชายนั่นล่ะจ้าพี่น้อง บ่ค่อยละเอียดอ่อน บ่ได้หยังคือจั่งผู้หญิงเฮา ถามว่าฮักบ่ฮัก ตอนนี้บ่ได้สนใจอิหยังแล้วจ้าพี่น้อง เพราะว่าหยัง เพราะว่าข้อยคิดว่าอนาคตน่ะมันบ่แน่บ่นอนดอกจ้า ข้อยอาจจะได้เลิกกันในอนาคตหรือว่าอิหยังกันก็บ่รู้จ้าพี่น้อง ว่าตอนนี้แทบจะบ่ได้อยากคิดเรื่องนั้นไปเลย ได้แต่บอกกับอ้ายตี๋ว่า มื้อนี้เธอบ่ฮักฉันก็บ่ได้เป็นหยัง ฉันบ่ได้ซีเรียสจ้า เว้ากันทุกมื้อเลย บ่ต้องมาแสดงความฮักกับฉัน บ่ต้องมาหยังกับฉันก็ได้ ตอนนี้ฉันขอดูแลแม่เธออย่างเต็มที่แล้วก็ ฉันได้เฮ็ดงานเฮ็ดการใช้หนี้ใช้สินของฉันแค่นั้นก็พอแล้ว ส่วนเธออยากเฮ็ดหยังเฮ็ดเลยจ้า ฉันบ่ได้สนใจอยู่แล้ว ประมาณนี้เนาะจ้า อ้ายตี๋นางก็เป็นคนปากหนัก นางบ่ค่อยเว้าค่อยจาอิหยังพี่น้อง บางเทื่อบ่รู้ด้วยซ้ำว่านางคิดอิหยังอยู่จ้าพี่น้อง อยู่นำกันมา 9 ปี 10 ปี ข้อยยังบ่รู้จักนิสัยใจคอผัวเจ้าของเลยจ้าพี่น้อง มันเป็นคนบ่ปากบ่เว้า จักมันเป็นคนแนวใดพี่น้อง บ่เคยแสดงความรัก บ่เคยเว้าว่าฮักเฮา บ่เคยหยังจักเทื่อเนาะจ้าพี่น้อง การกระทำก็ค้างๆ คูๆ จักว่าจั่งใดของมัน แต่ก็อยู่นำกันมาจนได้ 9 ปี ข้อยละงึดหลาย แต่นางก็บ่เคยมาทำร้ายเฮา บ่เคยมาอิหยังกับเฮาเนาะจ้า ก็มีหยุมหัวด่ากันแหน่นั่นล่ะจ้าพี่น้อง เรื่องด่านี่ โอ้ย พี่น้องเอ้ย บ่ต้องเว้าถึง ด่ากันบ้านแตกสาแหรกขาดก็มีจ้าพี่น้อง เป็นเรื่องปกติเนาะ หลังจากที่เฮ็ดกับข้าวกับน้ำ หาข้าวหาน้ำให้แม่ย่ากินแล้ว ข้อยก็ออกมาตลาดนี่ล่ะจ้าพี่น้อง เพราะว่าหยัง ต้องมาซื้ออาหาร แม่ย่าบอกว่าให้ไปซื้อกับข้าว ให้ไปซื้อผลไม้ ให้ไปซื้อแนวที่เพิ่นอยากนั่นล่ะจ้าพี่น้อง แล้วก็ซื้อเครื่องมาเฮ็ดอันยำวุ้นเส้นเกาหลีเนาะ อันนี้ก็สิเป็นสภาพบรรยากาศตลาดเกาหลีเนาะจ้า กิมจงกิมจิเครื่องเคียงนี่หลายแฮงจ้า มีแต่แนวเป็นตาแซ่บทั้งนั้นเลย แล้วก็เมนูทุกอย่างนี่ข้อยมักคักจ้าพี่น้อง กินได้ทุก อย่างเลยจ้าพี่น้อง แล้วก็เฮ็ดได้ทุกอย่างพร้อม แต่ว่าบ่มีผู้กินนำนั่นล่ะจ้าพี่น้อง แต่ว่าตอนนี้ก็คงจะจำใจหั้นล่ะว่า ผู้ใดอยากกินนำข้อยเนาะ อันนี้เป็นซอสน้ำ อันซอสกิมจิเด้อจ้าพี่น้องค่ะ ผู้ใดอยากกินอยากอิหยังกะ อยู่ไทยก็มีส่งเด้อจ้าพี่น้อง ฝากอุดหนุนตำข่าของลิสาในตะกร้าให้ด้วยนะคะพี่น้องคะ ตะกร้าหลักต๊อกๆ ผู้ติดตาม 500,000 กว่าจ้าพี่น้อง ฝากไปอุดหนุนลิสาด้วยนะคะ เพื่อเป็นอีกช่องทางหนึ่งในการหารายได้ของลิสา ไปอุดหนุนตำข่าของลิสาแหน่เด้อ ขอบคุณหลายๆ จ้า ลิสาปักตะกร้าไว้ในคลิปไปเบิ่งได้จ้าพี่น้อง ขอบคุณหลายๆ จ้า อันนี้ก็สิเป็นมองเกเนาะจ้า ที่ซื้อมาให้แม่ย่า แม่ย่าบอกว่าซื้อมาให้แหน่เด้อ ลาวอยากกินเนาะจ้า พืชผักอาหารเกาหลีตอนนี้ก็หลายหลายจ้าพี่น้อง ผักวงผักหวาน ผักกำลังออกหลายเลยจ้าตอนนี้ สะดวกกินบ่อึดบ่อยากจ้าพี่น้อง หลายคักหลายฮ้าย อันนี้ก็สิเป็นหัวบูน้อย หัวบูใหญ่ ผักกาดเนาะจ้า เอาไว้ถ้าเฮ็ดกิมจิ มีฮอดปลาหมึกปลาหวานพู้นน่ะจ้าพี่น้อง พวกของหุงของแห้ง หลายแฮงจ้าพี่น้อง บ่อึดบ่อยากเด้เกาหลีนั่นน่ะ ของกินคล้ายๆ บ้านเฮาเลย บ่แตกต่างกันปานใด มีฮอดหน่อไม้บัดทีนี้ เอา หน้าหน่อไม้ออกแล้วเนาะจ้าพี่น้อง บักโม บักสาลี่ บักแอปเปิ้ล บักส้ม บักเขือเทศ บักชาแมง สิบ่อึดบ่อยากคือกันจ้าพี่น้องค่ะ ย่างตลาดนัดคล้ายๆ ตลาดนัดบ้านเฮาเลย ผักนี่เต็มเลยจ้าพี่น้องค่ะ เลือกซื้อเลือกหาเอาได้เลย มาเว้ากันต่อจ้าพี่น้อง มีบางคอมเมนต์ก็ทักเข้ามาว่า ลิสาน่ะแกล้งรักแม่ย่า บ่ฮักแม่ย่าดอก ทำท่าฮัก ข้อยก็อยากจะถามคือกันล่ะจ้าว่าการที่ฮักคนคนหนึ่ง การที่ฮักไผนี่มันทำท่าฮักได้อยู่บ่จ้าพี่น้อง ข้อยว่ามันบ่เป็นการที่ทำท่าเด้ คนเฮามันแกล้งรักผู้ใด มันแกล้งรักได้บ่โดนดอกจ้า ข้อยเชื่อได้ล้านเปอร์เซ็นต์เลยจ้าว่า ถ้าการที่แกล้งฮักไผสักคน สักมื้อหนึ่งมันก็ต้องหงุดหงิด สักมื้อหนึ่งมันก็ต้องออกลาย สักมื้อหนึ่งมันก็ต้องเบิดฮักกัน แต่ข้อยกับแม่ย่านี่บอกเลยว่า ข้อยอยู่นำเพิ่นมาหลายปีแล้วจ้า เพิ่นก็ดีนำข้อยหลายค่ะพี่น้องค่ะ สมัยข้อยเฮ็ดการเฮ็ดงานบีบข้าวปุ้นน่ะ เพิ่นก็ซอยข้อยคักจ้าพี่น้อง ข้อยเจ็บป่วย ข้อยบ่สบาย เพิ่นก็ดูแลข้อย หายูกหายา พาไปหาหมดหาหมอ หรือจะเป็นอิหยังเพิ่นดูแลเฮาดีคักจ้าพี่น้อง พ่อปู่กับแม่ย่า ความผูกพันของข้อยกับพ่อปู่แม่ย่านี่หลายแฮงจ้าพี่น้อง บอกเลยว่าบางเทื่อน่ะ ส่ำพ่อส่ำแม่เจ้าของด้วยซ้ำ กับผัว บ่ได้ส่ำพ่อปู่กับแม่ย่าซ้ำจ้าพี่น้องค่ะ พ่อปู่กับแม่ย่านี่ดูแลลูกใภ้ดีแฮง ส่วนไอ้ตีดนั่นบ่อยากจะเว้าถึงดอกจ้าพี่น้อง ส่วนมากนี่ข้อยจะผูกพันกับพ่อปู่แม่ย่าหลายกว่ากับผัวเด้อ ถามว่าฮักบ่ฮักผัวก็ฮักจ้าพี่น้อง บ่แม่นบ่ฮัก ฮักอยู่ แต่ว่าส่วนมากข้อยจะใช้เวลาอยู่กับพ่อปู่แม่ย่าหลายกว่าอยู่กับผัวเนาะจ้า เพราะว่าหยัง ผัวก็บ่ค่อยมีเวลาให้เฮา มันก็ไปนั่นมานี่ของมันนั่นล่ะจ้าพี่น้อง มันก็บ่ค่อยได้อันนี้กับเฮา ส่วนมากจะอยู่แต่กับแม่ย่าเนาะจ้า 24 ชั่วโมงอยู่กับแม่ย่าไปแล้ว 23 ชั่วโมงจ้าพี่น้องค่ะ เกือบนะจ้า เหลือแต่เวลานอน เวลานอนก็ได้นอนบ่หลายเนาะจ้าพี่น้องค่ะ อันนี้ล่ะคือเหตุผลหนึ่ง แล้วก็บางคนก็ถามเนาะจ้าว่าอยู่กับพ่อกับแม่เฮ็ดดีปานนี้บ่ เคยเฮ็ดกับข้าวให้พ่อให้แม่กินอยู่บ่ เคยดูแลพ่อแม่แบบนี้อยู่บ่ พ่อแม่น่ะ เพิ่นก็บ่ได้ป่วยหนักขนาดนี้เนาะจ้าพี่น้อง เพิ่นก็หากินหาอยากของเพิ่นได้อยู่ แล้วอีกอย่างเนาะจ้า แต่ละครอบครัวมันก็บ่คือกันเนาะจ้าพี่น้องค่ะ ครอบครัวของข้อยอยู่ทางไทย พ่อกับแม่เพิ่นเฮ็ดกับข้าวกับน้ำกินเองได้จ้า เพราะหยังติข้อยถึงบ่เฮ็ดกับข้าวกับน้ำให้เพิ่น เพิ่นมักกินในสไตล์ของเพิ่น เพิ่นมักกินในแบบของเพิ่นจ้า ข้อยเฮ็ดกับข้าวถามว่าแซ่บบ่ ข้อยก็แซ่บล่ะ แต่เพิ่นบ่มักใส่ผงชูรส บ่มักใส่น้ำตาล บ่มักใส่รสดี ประมาณนี้นั่นแหมจ้า แล้วอีกอย่างเมนูของพ่อกับแม่ข้อยนี่เป็นเมนูที่มีแต่เพิ่นอยากกินทั้งนั้นจ้า ตลอดระยะเวลาข้อยอยู่บ้านนี่ที่ข้อยบ่เคยได้เฮ็ดกับข้าวให้พ่อกับแม่กินอีหลีจ้าพี่น้องค่ะ เพราะว่าหยัง เพิ่นตื่นขึ้นมาแต่เช้า เพิ่นเฮ็ดกินของเพิ่นแล้วเรียบร้อยจ้าพี่น้อง แล้วเฮาก็เฮ็ดการเฮ็ดงานเนาะ ถามว่าอยู่นี่ก็เฮ็ดการเฮ็ดงานคือกัน แต่ว่าพ่อกับแม่น่ะเพิ่นกินบ่คือคนอื่นเนาะจ้า เพิ่นก็เฮ็ดกินของเพิ่น เพิ่นบ่ได้ยุ่งได้ยากกับลูกเลย เพราะว่าเพิ่นเนี่ยก็ยังสุขภาพแข็งแรง ยังซ่อยเหลือเจ้าของ ยังเฮ็ดได้เนาะจ้าพี่น้อง ส่วนเรื่องว่าดูแลปรนนิบัติดีส่ำแม่ย่าบ่ เพิ่นบ่ได้ล้มหมอนนอนเสื่อเนาะจ้าพี่น้อง จะไปอุ้มไปซู จะไปพยุงเพิ่นอิหยังเพิ่นก็บ่แม่นเนาะจ้าพี่น้องค่ะ อันนี้ก็เว้าให้ฟังเนาะจ้าพี่น้อง บางคนก็ซอกแซกมากเกินไปเนาะ อันนี้ก็เป็นภาพบรรยากาศที่ไปซื้อของจากตลาดมา อันที่ผ่านมาเมื่อกี้นี่ก็คือ ทั้งเบิดทั้งมวลงบประมาณเบิดบ่ถึง 50,000 วอนเด้อจ้าพี่น้องค่ะ จะบอกว่าซื้อของอยู่ตลาดเนี่ยประหยัดมากๆ เลยจ้าพี่น้อง ดีกว่าไปซื้อในมาร์ทในหยังราคามันแพงเนาะ ข้อยมักเด้พี่น้อง มักย่างตลาด มักไปซื้อของอยู่ตลาดนัด เพราะว่าสินค้าผักนางอ่างหยางนี่มันหลาย แล้วก็ในราคาถูก ขายถูกพร้อมจ้า ตะกร้าละ 2,000 ตะกร้าละ 1,000 บางอันตะกร้าใหญ่ๆ น่ะ 3,000 วอนจ้าพี่น้อง ได้หลาย แล้วก็แถมให้เฮาพร้อมจ้าพี่น้อง ลิซ่ามักไปย่างตลาดนัดเพราะว่าหยัง มักขอของแถมเพิ่นพร้อมจ้าพี่น้องคะ บางเทื่อไปเจออาจุมาที่แบบว่าเคยสนิทกัน เคยซื้อของซื้อหยังกัน เพิ่นแถมให้บักหลายเลยจ้าพี่น้องคะ บอกเลยว่าแต่ละอย่างได้มานี่ โอ้ย จุกๆ เลยจ้าพี่น้อง กะจักสิว่าจั่งใดเนาะจ้า ความชอบของแต่ละคน อันนี้ก็เป็นการเตรียมเครื่องที่จะเฮ็ดยำวุ้นเส้นเกาหลีจ้า เครื่องนี่ก็มีบ่หลายดอกจ้าพี่น้อง ก็ตามที่ลิซ่าเฮ็ดนี่ล่ะจ้า ผัก เห็ด แล้วก็เขาเอิ้นอิหยังก็คือบักพริกสีๆ นี่แหมจ้า บักพริกสีเหลืองสีแดงนี่จ้า แล้วต้นหอมหัวหอมจ้า บ่มีอิหยังหลาย อันนี้ก็สิเป็นผักโหมเกาหลีจ้าพี่น้อง ชีกึมชี ข้อยก็มักเด้อจ้าพี่น้อง อยู่ไทยมีเมล็ดขายนะ ผู้ใดอยากได้ก็ไปอันนี้ได้เลยจ้าพี่น้องค่ะ หลังจากที่ล้างผักเตรียมไว้แล้วก็มาเฮ็ดนี่ล่ะ เมนูให้แม่ย่าวัยรุ่น 80 ของเฮาจ้าพี่น้อง จะแม่นเพิ่นมักคักมักหลาย มักคัก ข้อยลองซิมเบิ่งแล้วข้อยว่ามันเป็นส้มๆ จั่งใดบุพี่น้อง ข้อยเอิ้นบักนัดเกาหลีนั่นล่ะ เอ้า บักสับปะรดทะเลบ่ เออ บ่แซ่บก็บ่แซ่บ แต่ว่าแม่ย่าวัยรุ่นน่ะมักคักมักแน่จ้าพี่น้องค่ะ อ่ะ มักกะให้ลาวกินเนาะจ้าพี่น้อง ข้อยเห็นลาวกินได้ข้อยก็ดีใจแล้ว ช่วงนี้เริ่มแข็งแรงขึ้นมา เพราะว่าหยัง ได้กินอาหารที่มีประโยชน์ ได้กินข้าวตรงต่อเวลา แล้วก็ได้กินแบบอาหารที่ดีๆ ทั้งนั้นเลยจ้าพี่น้องค่ะ ลูกใภ้เฮ็ดอาหารให้กิน แล้วก็มีคนบังคับกินข้าวเนาะ ในช่วงที่ข้อยบ่อยู่น่ะ ลาวอยากกินก็กิน ลาวบ่อยากกินลาวก็บ่กิน ประมาณนี้แหมจ้าพี่น้อง บ่มีคนบังคับ แล้วก็อาหารบ่ถูกปากลาวพร้อม ได้กินแต่แนวเก่าๆ เดิมๆ คนป่วยเนาะจ้า มันก็บ่อยากเนาะ นั่นล่ะ ข้อยก็เข้าใจลาวอยู่ ข้อยก็พยายามหาอันเมนูใหม่ๆ พยายามหาเมนูที่มันแปลกๆ แหวกๆ มันเมนูแบบอิหยังจั่งซี้มาให้ลาว เห็นบ่ ย่างก่อมก่อยก่อมก่อยออกมา ลูกใภ้ก็จ่มเอา เอา เจ้านั่งเมืองข้อยเลยเด้อ บัดทีนี้พี่น้อง ลูกใภ้ส่งโอวัลตินให้กินจ้า อยากมานั่งเมืองลูกใภ้เฮ็ดกับข้าว อ่ะ โอเค อยากเมืองก็นั่งเมืองจ้า แม่ข้อยก็มาเตรียมคงเตรียมเครื่องเฮ็ดยำวุ้นเส้นเกาหลีจ้าพี่น้อง อันนี้รีภาพอย่างไวเลยจ้า เตรียมเครื่องเตรียมหยังกว่าสิเฮ็ดแล้วจ้า พี่น้องเอ้ย บอกเลยว่า การเตรียมเครื่องแต่ละอย่างนี่คือเล่นเหมือนเล่นกับลูกน้อยเลยจ้า เลี้ยงผู้เฒ่านี่ส่ำเลี้ยงลูกน้อยเด้อจ้า เผลอบ่ได้ อันนี้บ่ได้จ้าพี่น้อง ต้องคอยเว้านำ เล่นนำ หยอกนำจ้าพี่น้อง เปรียบเสมือนลูกน้อยนั่นล่ะ ขนาดข้อยไปตลาดข้อยก็เทิงไปเทิงแล่นจ้าพี่น้องค่ะ ฟ้าวแล่นกลับมา เพราะว่าลาวอยู่ผู้เดียวบ่ได้เนาะ ข้อยก็ต้องกลับมาเมืองลาวจ้าพี่น้อง อันนี้เตรียมคงเตรียมเครื่องแล้ว ลงไปเอาวุ้นเส้นอยู่ข้างล่าง นี่สิเป็นห้องเก็บของพี่น้องเอ้ย ของหลายแฮงคัก ลูกชายเพิ่นเก็บออกไปทิ้งเป็นเคิ่งหนึ่งแล้วจ้าพี่น้อง แต่ว่าข้างล่างนี่ลาวยังบ่ได้ลงมาเด้ ลาวยังบ่รู้ว่าลูกชายลาวเก็บของลาวไปทิ้ง เพราะว่าลงมาบ่ได้จ้าพี่น้อง ข้อยก็บอกอ้ายติ๊บอยู่ว่าอย่าไปเก็บของลาวไปถิ่มหลายเด้อ บางอย่างลาวก็ต้องใช้ต้องหยัง บัดหาลาวแข็งแรงมา ลาวหาบ่พ้อ ลาวสิด่ามึง มันก็บอกว่า กะซ่างเถาะ ว่าซั่น คันมึงบ่บอกแม่กูก็บ่รู้ดอก ว่าซั่นว่า โอ้ ข้อยละงึดหลายพี่น้อง โพดโพคักผัวข้อยก็ได้ อันนี้ย้อนกลับมาก็มาเตรียมเครื่องจ้าพี่น้อง การเฮ็ดยำวุ้นเส้นเกาหลีนี่มันต้องละเอียดอ่อนจ้าพี่น้องค่ะ เครื่องมันหลายต้องมาผัดเครื่องทีละอย่างจ้าพี่น้อง จริงๆ น่ะ สไตล์ข้อย ข้อยก็อยากผัดเทื่อเดียวใส่หม้อนั่นน่ะจ้า จั่งบ่ได้มาอันนี้ แต่ว่าแม่ย่าก็คือลาวมานั่งเมืองจั่งซี้น่ะพี่น้อง ขัดใจข้อยแฮง จะมานั่งเมืองเฮ็ดหยัง ต้องมานั่งผัดเครื่องทีละอย่างทีละอย่างตามใจลาวจ้าพี่น้อง บ่ซั้นลาวสิบ่กินนำข้อย ลาวย้านข้อยใส่ผงชูรสจ้าพี่น้องค่ะ ข้อยใส่อีหลีนี่แหละผงชูรส คันลาวเผลอน่ะ โอ้ย พี่น้อง แซ่บก็แซ่บเนาะ ของแซ่บของนัว ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลายนะจ้า มานั่งเมืองลูกใภ้แค่นี้ก็มีความสุขแล้ว เว้ากันอ่อมแอมอ่อมแอมอยู่จ้าว่า เออ จะแม่นฉันอยากเฮ็ดเนาะ เฮ็ดแล้วแล้วนี่ล่ะจ้าพี่น้อง แบ่งอยากเอาไปให้ผู้นั้นผู้นี้ เอาลูกมาตักเอาเองเลยจ้าพี่น้อง เอาหม้อไปคืนเพิ่น แล้วก็สิเอากับข้าวไปส่งเพิ่นพร้อม เคี่ยวให้ลูกใภ้น่ะเอาไปส่งเพิ่นพี่น้อง แล้วข้อยบ่รู้จักเฮือนเพิ่นเนาะ ข้อยจำบ่ได้เนาะ จักเฮือนหลังใดแล้ว ลาวก็เลยพาข้อยไปจ้าพี่น้อง ข้อยบอกว่าบ่ต้องไปดอก จั่งจะให้อ้ายติ๊บเอาไปให้ ข้อยว่าจั่งซี้ ลาวบ่ฟังจ้าพี่น้อง เห็นบ่ ย้านลูกใภ้ด่า ย่างออกหน้าลูกใภ้ทวนๆ ไป โอ้ย ข้อยละงึดหลายจ้าพี่น้องค่ะ ขากลับมาก็ได้โซมกันมาพี่น้อง มาแล้วก็มาเมืองพืชผักสวนครัว บอกว่าจะให้ข้อยปลูกผัก ปลูกอันหมากมันโปเตโต้เนาะจ้าพี่น้องจ้า อ่ะ โอเค เดี๋ยวมื้อลุนมาต่อใหม่จ้าพี่น้อง มื้อนี้ไปแล้วจ้า